গাছে, গাছর সার নষ্ট করিলায়। ইটা কিছু ফালাই দিলে তো গাছর সার পাইব। ওই রে ফুত, গাছর কারণে না রে, গাছর সার পার না রে বাবা। ওই তার কিছু ফালাই দিয়ে হকলটি টগর, বুঝছো নি? আচ্ছা, আমি গেলাম কি করি? আচ্ছা, তে যাও। ও আরো রইছে। ওর না সাফ করবো, যাও। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। ই কিতা গো, ই কিতা করলে, ও ভাই রে ফুত? ও লক্ষ্মীপুড়ে তোরে বেড়া লাগাই দিছে, আখ কাটি লিছে। তুই আর এখন বাড়াই দিস না। আখ কাটছি না, আমি ওগুন তুলবার লাগাইছি। তোমারে কইছি তুমি ওগুন তুলতায়? ঘাস নেওয়াত আইছে। কিতা ঘাস নেওয়াত আইছে? ঘাস নেওয়াত আইছে তো বালা কথা, তোর খরে দিয়া আইলো না কেনে? তোর আগে দিয়া গিয়া আখ কাটলো কেনে? এই ও লক্ষ্মীপুড়িরে জানোস নি? চাইছলাম বাড়ি থাকি বার করি দিলাইতাম। ই কাম থাকি বার করি দিলাইতাম চাইছলাম, কিন্তু তোর বউর লাগি খালি পারি না আমি। ও দেখছইন নি ভাইসাব, হ্যাঁ, আমি কিতা করলাম কইন যেন, আমি কই উঠিয়া চাচিয়ে ঘাস ফালাইরা দিকান, আবার আমার ঝাড়ু দেওয়া লাগবো, ইতার লাগি কইতে তুলিলাম। আমি মাতি। আচ্ছা, দেখো, নগি ঘাস আমি একবার বারে দিতাম, বুঝছো নি? নগি। অখন বারাইয়া গেলে অইতো না রে বাবা, তুমি ঘরো যাও, গিয়া একবার বইবায়, বইয়া আরো 2-3 মিনিট বাদে বারাইয়া আইবায়, এইরে কইমু হরিয়া থাকতো, তুমি তোমার যাইবায়। মাবুদ, কিতা লাগি রে গো, বিভিন্ন সময় বিভিন্ন আইদ ধরো, ইতা হতো কেনে? কিছু মানিয়া চলা বালা বেটা, না তাবিজ তো এটা দিছো না নি? দিছো তো। তো কিতা অইছে? সুরক্ষা। তোমার বালা লাগি দিছি রে। আচ্ছা, 1 মিনিট। এখন যদি বারাইয়া যাইন, তো কিতা অইবো? হ্যাঁ? ও লক্ষ্মী লাগবো? ওই যে তুই আখ কাটলে, হ্যাঁ? ফতর মাঝে বেড়াছেড়া করলে, তোর মুখ দেখি আমার ফুয়া বারাই দিত নি গো? দূর গো মাই, কিতা যেন কও গো চাচি, হ্যাঁ? ইতা এখন মানষে বিশ্বাস করইন না, কও চাইন। মানষে বিশ্বাস করলে করউক, না করলে নাই। আমি রে ফুত ইতা বিশ্বাস করি। না রে গো মাই, যে ওর ইয়া মাবুদ একজন অপেক্ষা করে রে গো। তরস তো আছে, যাইগি। তে আপনে যাইন না কেনে ভাইসাব? আপনারেও কিতা কইতাম? চাচি আপনারে একটা কথা কইলা, আর তানর কথা বিশ্বাস করিয়া নু বাইর অইলা। এ কারবারি ফুড়ি, কিতা কস আমার ফুয়া যাইতো গি বারইয়া হি? এমনে তো হকলতাত অলক্ষী লাগাস। অখন অখন অলক্ষী লাগাইতে চাইরে না কিতা? হারামজাদি কুনানর, বেশি পাকি গেছো না নি? ইয়া আল্লাহ গো চাচি, আপনার লাখান নানি আমি ইলাখান আদি যুগের বাদি আমি জীবনেও দেখছি না। কিতা? কিতা কইলো আমারে? বান্দি কইলিলো না কিতা? ইয়াল্লা। না, না গো, বান্দি কইছে না। আদি যুগের বাদি কইছে, বাদি। বাদি কিতা? এটা বাদি কিতা? উদাহরণ দেখাইছে। উদাহরণ। উদাহরণ। মাই গো মাই, মাই গো, তুমি যে মাত শিখছো গো মাই, তোমার লাগি আমার ফুয়া আজকে বারইয়া যাইতে পারে না। যাও রে ফুত, ঘরো যাও। বারই যাইতাম পারতাম না কেনে গো, দুই পাও দিয়া আটি দিতাম। আমি কই কই, ইতা কুসংস্কার, ইতা আগর এক সময় মানষে ইতা করতো, মানতো, বুঝছো না নি? ইতা বাদ না রে বাবা, অখন তুমি বারইয়া যাও। একটা অ্যাক্সিডেন্ট হোক, কানবো কে? আমি কানমু না তে কানবো? তুই কানবি নি গো? ও, না, না ভাইসাব, কিতা করতা গিয়া? যদি একটা দুর্ঘটনা ঘটে, যাইন, যাইন, আপনে অখন গিয়া ঘরো গিয়া না নি, কমল একটা শরীলো দিয়া। দূর যা। থাবড়া মারি আপনার ঘরে ফালাই দিমু, শুনোস নি? ইতা করছ না, কমল দিতাম অনে গো। ও ফুত, যাও, ঘরো গিয়া নানি 2 মিনিট বইয়া আবার দেই। আচ্ছা, অনো খাড়া থাকি রে গো, 2টা মিনিট। ঘরো তো ইয়া আল্লাহ, ভাইসাব, ঘরো যাইন গি, ঘরো যাইন গি। এই, বেশি মাতিস না, থাবড়াইলে মনো, যাই কে যা। যাই কে। গো মাই, মাই গো মাই। আমি কিতা করতাম দেখো? ইতা কওয়া যায়। বাহ, ওগুরে আগে বিদায় করিলে। কি করি গো? ওরা খাড়াও, মাই, ঠান্ডা 2 মিনিট খাড়াও। ওগু হরুক আগে। ও ফুত। তখন যাই। ও, আল্লাহর হাওলা যাও। পিছে পিছে আইও না কিন্তু, খবরদার। আল্লাহর হাওলা যাও। ও ভাইসাব, শার্ট মুখরে দুটি রইছে, না মানতে। ইয়া আল্লাহ, সর্বনাশ। নামাইছি তো, শার্ট নামাইছি। তাই তো ডাকিয়া তোরে খাড়া করি দিল। আমার ফুয়ার ভিতরে আজকে কিতা অইবো, আল্লায় জানে গো মাই। তাই কাল নাগিনে দুইবার ডাকিয়া, দুইবার আমার ফুয়ারে বেড়াছেড়া লাগাইছে। অখন ডাকলো কেনে তাই? ও মাই, ঘরো 2 মিনিট বইয়া দিলাম। বইয়া দিলাম। বুঝছি। আচ্ছা, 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 আচ্ছা। ইও বালা। ঘরো গিয়া যদি 2 মিনিট আমার ফুয়া বইয়া, বইয়া ঘর থাকি আইয়া বারইয়া যায়, তো বালা। কাল নাগিনি ফুড়ি গো, তোরে খালি আমি বৌমার লাগি বিদায় করতাম পারি না। আর নাইলে তোরে আমি কুনদিন বিদায় করলাম অনে? তুই লাগি আমার সংসারর একটা অলক্ষী, হারামজাদি কুনানো। এক কামো গেছলাম, তিন কামো আর বেড়া। কিতা শায়লা? অত চিল্লাচিল্লি কিতা হুনা যায়, কুনটা বুঝলাম না। আর কইও না গো ভাবি, তোমার এ হরি যে অন্ধবিশ্বাস, অত অন্ধবিশ্বাস লইয়া দুনিয়া চলা যায় না কওছাইন। তোমার জামাই যেটা, ভাইসাব যেটা বারইলা, তিনবার ডাকিয়া নড়ছইন করে দিয়া, তাইন ডাক দিরা খালি। কেনে? আর কিতা গো ভাবি, ভাইসাব তো যাইতা না নি বারইয়া। আমি ঘর দুয়ার পরিষ্কার করিয়া বাতার জুড়ি লইয়া আমি ঘর থাকি খালি বারইছি। অখন ভাইসাব যাইতা, অখন আমি ভাইসাবর সামনে দিয়া আটিয়া গেছলাম, অখন খালি কইন আখ কাটি লইছি। আমি বালা কুফা। ইস রে গো শায়লা, কিতা যে কইতাম বুঝছস নি, আমার হরির যন্ত্রণা ঘরে দুয়ারে অখন টিকা যার না। খালি তো অতখান না, পরে গেছি গিয়া আবার আমি উঠিয়া ভাইসাব বারইয়া যাইরা, অখন দেখি ভাইসাবর খরে দিন আনি শার্ট উঠি রইছে। আমি ডাক দিয়া কইছি, "ও ভাইসাব, তুমি যে যাইরায় গিয়া অখন, তোমার খরে দিনও শার্ট উঠি রইছে, নামাও তে।" অখন ও আবার ডাক দিছে, আবার ডাক দিছে, ইচ্ছা করি ডাক দেয়, ওর লক্ষ্মী কইয়া ওই আমার গালাগালি করে। তোরে আর কিতা কইতাম, তুই তো ই বাড়ির কামলা ফুড়ি, আমি ই বাড়ির বউ অসতু আমি টিকতাম পাররাম না, তোরে আর কিতা কইতাম। ভাবি, ইতা কুসংস্কার কিতা তুমি বিশ্বাস করো নি? তুমি কুনতা মাতো না কেনে? কিতা কইরা আমি মাততাম? না মাতিয়াও আমি টিকতাম পাররাম না, আমি স্বাধীনভাবে চলতাম পাররাম না, আমার সংসারো কুনু শান্তি নাই, আর তুই ইটা করে আমি গিয়া মাততাম? তাইন উঠতে বইতে এমনেও আমার অলক্ষী ডাকইন, বাদে আরো কততা কইবা। খালি তুমার অলক্ষী কইন নি, আমারও তো অলক্ষী কইন। ওই আল্লার দুনিয়ার সকল অলক্ষী, খালি তাইন লক্ষ্মী। মাতিনি কুনতা, খালি ধৈর্য ধরি বই রইছি। বাট আমি ই যে বাট আরম্ভ আচ্ছা, কওছাইন, ইতা অখন মানষে বিশ্বাস করে নি, হে? অউ ঝাড়ু রাখতাম পারি না, কয়, "এই, অখন আমার ফুয়া বাড়িয়ে দিত, অখন ঝাড়ু রাখি দিছে দুয়ারের সামনে", কই আমারে গালাগালি করে। অখান নি, গতকালকে রাত্রে আমার আত থাকি গ্লাস একটা ফুড়িয়া ভাঙ্গি গেছে, ওটা কইরা অলক্ষীর লক্ষণ। কুন অলক্ষী বুলে আমি লাগাইরাম? ইতা কুনু মাত? জীবন চলার পথে কত ধরনর অ্যাক্সিডেন্ট অয়, ইতা কিতা তাইন অলক্ষীর লগে মিলাইলে লাভ অইবো নি? কলসির পানি ফালাইয়া, বাই পানি ফালাইয়া কলসি মাজা ঘষা করা লাগে না নি, কওছাইন? মাজা ঘষা করি যুদি আমি রাখি দিলাম, এ খালি কলসি রাখি দিছে, খালি কলসি রাখিছে, আমার সংসারর মধ্যে দুর্গতি ঘটাই লইছে গো, কুফা লাগাই দিছে গো, আর উন্নতি থাকতো না। ইতা কিতা, হে? জানি না আমি আমার হউরে যে কিতা হালত শুরু করছইন, আমি কুনতা বুঝিয়া পাইয়ার না। তানরে কুনতা কইতামও পাররাম না, কুনতা সইতামও পাররাম না। কওয়া লাগে নি? তে কাটা দি কাটা তুলো না কেনে? কাটা দি কাটা তুলতাম, ইতা তুই কিতা মাতস বে? ইয়া আল্লাহ ভাবি, মানষে দেখো না নি, মানষর জামাইরে আতর গাতাত লইয়া অইলাখান নাচায়, অইলাখান তুমি নাচাও, তুমার জামাইরে দিয়া তুমার হরিরে ঠিক করো। আমার জামাইরে দিয়া আমি আমার হরিরে ঠিক করতাম, আর মানুষ পাইছি না, হে? তাইন তো নিজেও আমার হরির বশ অইয়া বই রইছইন। দেখছস তাইন গলা মারি অত মোটা একটা তাবিজ। তে তাইন আমার কথা কিতা হুনবা? তাইন তো তান মার কথা উঠইন আর বইন। ইয়া আল্লাহ, তে আর কিতা করবায়? কুনতা করার না। অইলাখান হরির মুখো নানি অলক্ষী ডাক হুনো, আর কুসংস্কার, অন্ধবিশ্বাস ইতা করিয়া বই থাকো। অইছে, তুই আর পাকনামি মাত মাতিস না। আচ্ছা, ঘর যে হুরছিলে বাদা কই রাখছস? ইয়া মাবুদ, আমি সব দুয়ারের সামনে থুই আইছি। জলদি যা, বাদা তুলিয়া ফালা, নাহলে তুইও বয়ান হুনবে, লগে আমারে হুনাইবে। জলদি যা, জলদি। এই, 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 তুই কইতে লাগছত? এই, তুই এই যে রুগীর লগে লাগছত, এই রুগীর বাপ আমার পরিচিত মানুষ। তুই এই রুগীরে পাইলে কই আর লাগলে কিলা কথা কস? আমি কইতে গেলে তোরা কওয়া লাগবো নি? চিনস নি, এক থাপড়া মারি একে বট গাছে নিচে ফালাইমু। সর্বনাশ। এই, এই। আমি তোর আব্বা। তোর তুই আব্বা কে? তোর কে কইছে তুই আমার আব্বা? আমার সামনে তুই চিন্তা নাই, চিন্তা নাই, রজব আলী সাহেব, চিন্তা নাই। তুই কুনান থাকস? আমি কইছি তোরা কওয়া লাগবো না, আমি কুনো থাকি। চিনস তুই আমারে? তেতই গাছর। আমার সাথে না, হর, হর। তুই তেতই গাছর ভূত নি কো? ও, আমি তেতই গাছর ভূত, তোর কিতা অইছে? দেখছস? তেতই গাছর যত তোরা সব ঠিক থাকে বিয়ার তো। নাই, এই। আমি তোর আব্বা। তুই যে এই রুগীর লগ ধরছস, কিতার লাগি লগটা ধরলে আবার কথা কছাইন? এই রুগীর দুষটা কিতা কছাইন? তোরে আমি কিচ্ছু কইতাম না, তোর খারাপ কইতাম। চিনস তো তুই আমারে। ওই, তুই আমারে চাইদা কইছিস, চাইদা নিলে খুব অসুবিধা অই যাইবো। এই। তোর গার রক্ত শেষ খাইলি, চিনস তুই আমারে? অসুবিধা আমার অইতো নায়, অসুবিধা তো অইবো তোর। তুই কুয়াই আইয়া পড়ছত, কার আগে দিয়া আইছত, তুই তো এখনো চিনছত না। তুই দেও মোল্লারে এখনো চিনছত না। রজব আলী ভাই। ভাই। ঘরো বোম্বাই মরিচ আছে? বোম্বাই। বোম্বাই মরিচ ঘরো নাই। গাছো আছে। তুই আমার লগে লাগিস না কইছি, লাগিস না কইছি, নাহলে খুব অসুবিধা অই যাইবো, আমি কিন্তু কইয়া দিলাম তোরে। তোর লগে লাগতাম না। ও, তুই আমার লগে লাগিস না কইছি। তুই এই রুগীর লগে লাগছত কেনে? এই বাইচ্চাটায় তোরে কিতা করছে? লাগতাম না তো কিতা করতাম? প্রতিদিন আমার গাছো তলে গিয়া ছায়ার মাঝে গিয়া ফাড়া মারি যায় আয়, নাচে, তে আমি কিতা করতাম? না, আমার রজব আলী ভাই। ভাই। ফুরি ভাতিজিরে তো একটু খিয়াল নজরে রাখতায়। অউ যে দেও দানব জিনিস, তারা ছায়া অইয়া মিশিয়া থাকবো। দুইফরি টাইমে যুদি চলাফিরা করে, ইতারে একটু খিয়াল নজর করিয়া তো চলাফিরা করে। ও ভাই, খিয়াল নজর করি না কিন্তু। অখন যুদি ফুরি যায়, কি গাছ এই, অখন তুই এই রুগীর লগ ছাড়িয়া যাইবে কিলা? না, যাইতাম না আমি। অগুর লগে থাকতে নি? ও, থাকমু। অগুর লগে থাকবে, তে অগুর লগে থাকলে আমিও বোম্বাই মরিচ ব্যবহার করমু। রজব আলী ভাই, মরিচ আনো। যাইরাম। এই, যাইস না, যাইস না। মরিচ লাগতো না। আমি এমনি যাইমু গিয়া। না, না, এমনে যাইতে অইতো না, ইখান আমি বুঝরাম। ও বা রজব আলী ভাই, গরু, ছাগল, ইতা ফালো অইলো নি? গরু তো নাই ভাই, ছাগল কয়টা আছে? ছাগল আছে, নায় নি? আছে রে ভাই। এক রঙ্গা কুনু ছাগল আছে? এক রঙ্গা বলতে কপালর মাঝে একটু সাদা আছে আর কি। একটু সাদা আছে কপালর মাঝে, নায় নি? আর আস্তা বডি কি জাত? কালা। অইবো, চলবো, অগু গিয়া বান্ধো। অগু গিয়া বান্ধো, অগু দোয়া লাগবো, দোয়া লাগবো, দিয়া বিদায় দোয়া লাগবো। আচ্ছা, ঠিক আছে, আমি বান্ধরাম। আমি ছুটাইরাম, হরাইরাম। এই, তুই কিলা যাইবে? আপনে যাইন না, বান্ধো। দিও, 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 দিও। কিলা যাইবে তুই? যাইবে কিলা আমার অখান কছাইন? আমি যাইতাম না। যাইতে নায় তুই? না। তুই যাইতে নায়? না, আমি যাইতাম না। বোম্বাই মরিচও আইনো। বোম্বাই মরিচ। ওগুর আরে সাত বোম্বাই মরিচ আনলে কিন্তু তোর গাল কিন্তু বক পাইমু কইছি। এই, ওই মাত, আমার লগে মাত। কিতা মাতস? তোর কওয়া লাগবো না আমি কিতা মাতরাম। কিতা মাতস বুঝিয়া মাতছি নি। বুতলো আরাই দিমু কিন্তু। বুতলোর ভিতরে বড়ি আনি বন্দি করিয়া তোরা আর জীবনে বারইতে পারতে না। তোরে আমি ডরাই না, বুঝছত নি? ডরাস না আমারে? না। এখন ক কিলা যাইবে, এগুর লগ ছাড়বে কিলা? আপাতত আমার কথা বুঝ, আপাতত এই রুগীর লগটা ছাড়ি দে। পরে তুই তোর যে সময় মনে ছাড়লে আমার লাভ কিতা? হায় রে বাবা। আর ছাগল গু তুই একলা না তোর হেতাত পড়িতে নি? ইয়াল্লা, হ্যাঁ? আমার লাগি একলা লইছি না বে, তুমরার লাগিও লইছি বে, তুমরারেও দিমু, বাগ দিমু। তুই আপাতত রুগীর লগটা ছাড়িয়া হর। বুঝছো? আমি ছাড়তাম না এখন লগ। দেখি তুই কিতা করতে পারস। বোম্বাই মরিচ আনো, বোম্বাই মরিচ আনো, আর বোতল আনো। এই খবরদার, তোরে কইছি বোম্বাই মরিচ আনো। বোতল আনো, আর বোম্বাই মরিচ আনো। চল মারমু তোরে। তোর অত বড় সাহস। গাল এখন লটকে। দেও মোল্লার গাত আত তুলিস, তাই তোরে জুতা। এই মারিস না, তোমরা দেওয়ানোর অভ্যাস কিতা জানো নি? তোমরা বাদাম না খাইয়া নাই নি, উড়া না খাইয়া যাও না। এই, তুই আমার মারবি না। বোম্বাই মরিচ আনো, বোতল আনো রে। যাই, ঝাড়ু আনো। যাই, তুই আমার বন্ধ করি, বন্ধ, বন্ধ করি দাও। এই, আনিস না, আনিস না, কইছি, তুই আনিস না, আমি আনি। বালা বালা যাইবে কি? বালা বালা যাইবে কি? ওই যাইমু কি? রুগীর লগ ছাড়িয়া যা। ও যাইমু কি? আমার পাঁচটা ছাগল তো হইব। কুনতা বুঝলাম না। মন্ত্র তো হলটি পড়ি দিলাম। যায় যায় কইরা যায় না। বুঝছো না? অজু তো যাওয়ার কথা নায়। এই, তুই যাস না কেনে, লগ ছাড়স না কেনে? আমি লগ ছাড়তাম না। ছাড়তে নায়? তোর গার মটকাই আমি খাই, তুই আমার চিন্তা না। দেও মোল্লার নি। ওই। ইয়ে! কিতা বে? তোর প্রত্যেক দিন খালি লেট অয় নি, আমি আইয়া আগে খাড়াই দিত। ইয়া আল্লাহ, আমি তো আরো আগে আইলাম মনে করি। আমার জ্বালা যন্ত্রণা ইতা মাতিয়া লাভ নাই, আগর মানুষ তো নানি। খালি আইব ধরইন, খালি আইব ধরইন। অউ বারোই দিলাম, এই খালি কলস ঢুকিলি শত্রু, অন বারোইতে পারতে না, শোনা বাবা অনু, তে বিকালে বারোইবে, তে কালকে বারোইবে। অউ কথা, তান তো কুসংস্কার, বুঝছ না নি, আগর মানুষ। বুঝছি বে, আমি তো ইখান জানি। তো অখানর লাগি কিতা তোর গলাত কিতা তাবিজ বিজ লাগাইলি? আম্মার পাগলামি, বুঝছ না নি? ই কিতা কস বে? তুই অউ যুগর ফুয়া, তুই শিক্ষিত ফুয়া, স্মার্ট ফুয়া, তুই কিতা অখনো অতা বিশ্বাস করস নি? ও বন্ধু, আমি তো বিশ্বাস করি না, আমি আত কচু কিছু না, আমি তো বিশ্বাস করি না বে। মার পরান তো ও বাচ্চার লাগি মায়া থাকবো না নি মনে কর, বুঝছ না নি? তাইন ইতা বিশ্বাস করইন। ওই যে। বুঝলাম, তাইন হয়তো তান মায়ায় কররা। কিন্তু তুই তো অউ যুগর ফুয়া। অউ যুগর ফুয়া রে বাবা, ই বারবার খালি কই রেখে নেবে, অউ যুগর ফুয়া তো মার কথা কুনু ফালাইতাম পারমু নি। তাবিজ এটা দিলাইছইন, দিলাইছি, বাবা, আমার মা খুশি থাও। আচ্ছা যা, তোর যেটা বালা লাগে তুই কর। আচ্ছা, তুই যে গলাত তাবিজ লাগাইয়া অফিসো যাস, তোর কুনু সমস্যা অয় না নি? না, না, সমস্যা অইতো না কেনে বন্ধু, সমস্যা অইবে। কানাঘুষি, কানাঘুষি চলে, বুঝছত না নি? আরে সামিনা মেম একজন আছইন না নি? তাইন তো একদিন আমারে কই দিছইন, কিতা সমস্যা? বিভিন্ন ইঙ্গিত করইন নাকি? আর আমার বসে কিতা করইন? ইটা কইন বুলে কিতা বা? তেরা মিয়া সাব, ই তাবিজ এগু দিয়া, তারপরে ইনুন ছাড়া অফিসো, কিতা? আসি আসি কইন, হাত লাইনে যাইন না। না রে বন্ধু, তোর আরো কিতা সমস্যা? তুই আমারে লুকাইরে। আমার সমস্যা আমি জানি না, তুই জানোস আমার সমস্যা। তুই কিতা ই গলাত তাবিজ না, তুই গরম মতো সুতোস। দূর যা, এক মাত মাতলে সামিনা মেমে অফিসো, তাইন তো ইঙ্গিতে আমারে অখান বুঝাইতা চাইছইন। আমি কইছি, "জি না মেম, ইতা কিতা মাতইন? ইতা কিছু না, দূর। ইতা আমি, আমার বুঝ অইছে মানে থাকি, ইতা আগে একবারে ছোট, একবারে ছোট যখন আছলাম তখন মাঝে মাঝে করিতাম। ইতা সবে করছে না, ইতা সকলর, অয়, ইতা সকলর অয় জানি। না, আমি অখন তোর গলাত দেখি আমার অখন সন্দেহ অইছে। না, ইতা আমার ইতা সমস্যা অইতো পারে। না, ইতা কিচ্ছু না। বয়স অইলে কিতা অইলে ইতা অয়। কুনুগুলোকে কিতা, এর লাগি দূর, ইতা ওই বে, ওই যে বে, আমরা যে খালর ফারর যে বন্ধু ওগু। কাউসার, কাউসার, ওই কাউসার। বিয়া পরে মুতে। ও, এ তো অখনো মুতে বে। বুঝছি, তাবিজ উবিজ খাবার না, বান ছুটি ও তো, গেছে। তো তুই বুঝছস। তে তো এলাই আমার একটা সন্দেহ লাগে, মনে কয় যে তোরও না না, ইলা কি, না করলাম রে বা। বন্ধু বেটা, কইলে কইতে পারস। দূর বেটা, তুই রাগ তো লাইলে, যে মুখে বাকি জানোস নি। কিতা দেই, কিতা মাতস। ইগু, তোরে না কওয়া পর্যন্ত তো তুই লগ ছাড়তে নায়। ইগু আমার মায়ে দিছইন বে, বদনজর লাগতো না, বুঝছত? দূর, তুই অতা বিশ্বাস করস নি? আমি বিশ্বাস করি না। ওই যে মানষে কয়, কুফা লাগছে, অলক্ষী লাগছে, ইতা খামাখা, ইতা আমি একবারে বিশ্বাস করি না। ওই, তুই বিশ্বাস করস না, তুই তো বিশ্বাস করতে নায়, এর লাগি তো ডালো হুকাইরে। আচ্ছা, কছাইন, ওই যে আমরার লগর, আমি সহ, সবে তো বিয়া করিলিছে। করিলিছে না নি? তোর কত ছোট বে, আনপড়। আনফর, তার ভাই মনফর, ছোটগু, হগিও বিয়া করিলিছে, ছোটগুর বাচ্চা দুগু। তো তুই কিতা আমারে শরম দিরে নি? শরম নায়, তুমারও বদনজর লাগছে। বালা মোল্লা দেখাও, বুঝছো? ই কিতা কস? ই কিতা কস? তুই নিজে আয়, চেহারা উরা একবারে কুচ অই গেছে বেটা, ধুর। দেখিস? দূর বেটা, তুই কিতা অখন আমারে একটা টেনশন দিরে নি? টেনশন নায় বে, তোর আসলে কুফা লাগছে, কুফা, বুঝছত নি? সুইত লাগছে, ইতা সুইত ছুটা, বালা মোল্লা দেখা। তুই আমার কথা অখন নিলে না, তখন নিবে, আরো বড় অইলে নিতে নি, বাদে বালা বউ পাইতায় না, বুঝছো না নি? অখন যে অবস্থা। হাছা করি নিতে? ওই, ওই, এই দিনই অখন বাজার, এই তুই কিতা, তোর কুনু বালা মোল্লা আছে নি? আচ্ছা, আয়, আয়। তেতইল গাছর ভূত, এর বাদে ডেউয়া গাছর ভূত। অউতা সাধারণ ভূতর লাগি তুমি আমারে খবর কইতা। ইতা আমি এক ফোন দিলে টেলিফোনো ছুটাইতা। আমার নাম হুনবে। মান্দা গাছর ভূত আছে, মান্দা গাছর ভূত তো আমার নাম হুনবে বা। বুঝাইতা পারছি। আব্বা, আব্বা ডাকো ছোট মিয়ার নাম। ইখান তো বুঝলাম। বুঝাইতা পারছি। হুনো আমার কথা। আমি যে মাটি ফড়া দিছিলাম, আর যদি ডিস্টার্ব করে, আমার নাম কইরা তিনবার ছিটা দিবায় মাটি। কিতা বা, রজব আলী ভাই, ভালা আছইন নি? ও, আচ্ছা, আসসালামু আলাইকুম ভাবি, ভালা আছইন নি আপনি? ওয়ালাইকুম সালাম, ভালা আছি। কিতা হুনলাম তুমার ফুরির কথা, ভূতে বুলে ধরি দিছিল, ছুটাইছলায় নি? ও ভাবি, ছাড়াইছি। ও আমরা যে তুমার উত্তরবাড়ি তুমার যে ও তেতইর গাছ, ও ওগুর মাঝে হারামজাদা থাকতো, বুঝছো নি? ওই নি? ওই, ছুটিয়া গেছে বাপ ডাকিয়া। কিলা ছাড়াইলা? ইয়া আল্লাহ, ওই দেখো কা, দেও মোল্লা। ও দেও মোল্লা তারা ছুটিছে। জি, জি, জি। আমারে দেও মোল্লা ডাকইন, আমার নাম অবশ্য দেও মোল্লা নায়, আমার নাম অইলো ছোট মিয়া, বুঝছো? আমার নাম হুনলে, আমারে দেখলে, কুনু দেও ভূতরে যদি আজাদ কইরা ডাকিয়া আনি, আমারে দেখা মাত্র মাফ চাইয়া রুগীর লগ ছাড়িয়া বাগে, বুঝছো? ইয়াল্লা, ইয়াল্লা, হাছা নি? বিভিন্ন খানো, বিভিন্ন ও যে দেও টেও ছুটাই নানি তাবজাতি করইন। এরা যদি দেও ভূত ডাকিয়া আনইন, আজরাত দিয়া, আমার নাম কইবা। কইবা, "আনতাম নি দেও মোল্লারে, ছোট মিয়ারে আনতাম নি দেখতে নি?" আমার নাম হুনলে। ইয়াল্লা। ই এলাকা তো ইয়া দেও ভূত বাগইন। বাগইন। তাইন ওলা কামাইয়ারা নি। ইয়াল্লা, তাইন ওলা ডাট মোল্লা, হি? তাইন আপনার কিতা? আমার ভাবি লয়। ভাবি। আচ্ছা, আচ্ছা, যাই হোক, দুই এক কথা মাতা যায়। মাতো। এখন বেচারি যে কথাটা কইয়া, মানে, আমারে মনে হয় এনকারাইল না, বুঝছো? কিন্তু আমি তো প্র্যাকটিক্যাল দেখাইতাম পারলাম না, প্র্যাকটিক্যাল না দেখাইয়া হন না। হুনউক্কা, খালি জিন ভূত ছাড়ানি নায়, অনেক জাতর অনেক সমস্যা আছে, তাবজাতি বাবজাতি, যে কুনু সমস্যা একবারে কুফা টুফা লাগাইয়া বুঝাইতা পারছি। বুঝছি। যে কুনু সমস্যার লাগি আপনে আমারে খবর করইন জানি। দেখইন জানি। 100 থাকি 100 কাম অয়, বুঝছো নি ভাবি? ইয়াল্লা, আপনে কুফাও ছাড়াইতা পারইন নি? জি, জি। আমার সংসারো নানি একটা অলক্ষী ঢুকছে, কুফা ঢুকছে। আমার বউ, ফুয়ার বউ আর কি, আর অইলো গি আমার কামলা ফুরি, এই দুইটা মাইনষর লাগি আমার সংসারটা উজাইতে পারের না। ইয়াল্লা, ইয়াল্লা। আমি কইতাম আছলাম যে আপনার সংসারে একটা কুফা লাগছে, আপনার সংসারে একটা অলক্ষী ঢুকছে, বুঝছইন? ইটা কিন্তু ঘুরাঘুরি করের আপনার বাউন্ডারির ভিতরে, সীমানার ভিতরে, বুঝছইন? কুন আপনার সংসারো নানি, ইটা সুইত লাগাইল থাকবো, একটা বাদে একটা দুর্ঘটনা ঘটবো। আমি যাইছিয়া কইরাম না আপনারে কিতার লাগি, অউ যে একটা কথা আছে, মাগনা গরুর দাঁত নাই। আমি যদি মাগনা মাতাত যাইগি তান, আমি তো যাইছি আপনারে কওয়া যাইগি, তে আমার কথা বিকতো নায় আপনার গেছে, আপনে কইবা মনে হয় কুনু বেনিফিট বা কুনু লাভ লাগি। না, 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 আমি মাগনা কাম করাইতাম না, পয়সা দিমু। সংসারো, আপনার সংসারো কিন্তু বিরাট, আপনার ছেলে কিতা করে, ব্যবসা না চাকরি? চাকরি। চাকরি। কইতাম আছলাম আমি চাকরি। বেশি অ্যাডভান্স মাতাত যাইরাম না, আগে যদি বেশি মাতাত যাই। আপনে বুঝিলিছইন নি? আল্লাহ। ও ভাই, ও ভাই, হুনো। কথা কাটিয়া, এরে, বেয়াদবি বাপরে, কথা কাটিয়া একটা কথা কইলাই। ও গেছে তোমার লালপুর, বুঝছো নি? এক বেটা সরকাতর গো বইন, আমি গেছিলাম তাইনর লগে, ও দেও মোল্লার লগে। পাঁচগু মোল্লা হিনো উবা, বুঝছো নি? পাঁচগু মোল্লা উবা, লাল দেও মোল্লারে দেখিয়া এশকেরা করি লইছইন, বুঝছো নি? তাইন অলা শেষিত পাড়া মারিয়া বুঝি লইছইন, কেমনে কিতা। ওটা এক গেলাস পানি আনউক্কা, আর ডাট দুইজন মানুষ থাকতে অইবো, আমার গেলাসটা পানি ধরিয়া লাগাই, পানি পড়লে খুব সমস্যা অইবো কিন্তু। পাঁচও মোল্লা এখন, জি না, উস্তাদ, ঠিক আছে, আপনে আপনার কাম চালাউক্কা। ইয়াল্লা, রজব আলী সাব, ইতা কইয়া লাভ নাই। না। ইয়ো কিতা? আপনার আর্থিক অবস্থান মোটামুটি। বালা, বালা, পুরাউ বালা। কইতাম আছলাম বালা, বেশি হাই হওয়াত গেলাম না। হেষে কইবা আপনার অর্থর হিসাব লইরাম। না, না, না। আচ্ছা, আপনার ফ্যামিলিত যে অলক্ষীটা ঢুকছে, যে কুফা লাগছে, এই কুফা ছাড়াইতে অইলে বা ছুটানির যদি চিন্তাধারা করইন, আপনে আমারে খোঁজ খবর করবা, রজব আলীর লগে যোগাযোগ করবা, রজব আলী সাবে আমারে আনবা নে। জি, জি, কুফা তো অবশ্যই ছুটানি লাগবো, তবে একটা সমস্যা আছে। আমার ফুয়ায় আর ফুয়ার বউয়ে, আর অউ কামলা ফুরি যেগু, এরা আমার ইতা কিচ্ছু বিশ্বাস করে না। দেখো কাঞ্চন আপা, সকলে যে সকলতা বিশ্বাস করতই, ইলা কুনু কথা নায়। আর সকলে যে সকলতা বিশ্বাস করিলিবো, ইলাও কুনু কথা নায়। তবে একটা কথা আছে, বিশ্বাসে মিলায় বস্তু, তর্কে বহুদূর। জি। যদি আপনার কুনুদিন কুনু প্রয়োজন অয়, রজব আলী সাবর লগে যোগাযোগ করবা। এখন আর সময় দিতাম পারলাম না জনাব, আমার রুগীন্তে অপেক্ষা কররা। জি, আচ্ছা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। তে ভাবি, ওকে, দেখা অইবো। আসসালামু আলাইকুম। হ্যালো, কিতা খবর? ভালা নি? আমি কিতা কররাম না কররাম, কিতা খবর? ইখান থাকি তোমার কাম কিতা? তোমারে যে সুন্দর লাগে। হাছা সুন্দর লাগে নি? তবে দাও, কান্দো দাও। আও তুই। আমি কে? ও বাড়ির কামলা ফুড়ি। আর তুমি কে? আমি তো তোমার বাড়ির বসর বন্ধু। আমার বসের বন্ধু, মালিকের বন্ধু অইয়া একটা কামলা ফুড়িরে সুন্দর কইতে ইজ্জত সম্মানে ধরে না, শরম করে না? ইয়া আল্লাহ, চিল্লাইও না, মানষে হুনলে শরম। শরম কিতা তুমি কিতা বুঝো নি, হে? প্রায় সময় দেখছি তুমি ই বাড়িত আইলে আমারে যখন একলা দেখো তখন তুমি মাতাইবার চেষ্টা করো। তোমার উদ্দেশ্যটা কিতা? না, উদ্দেশ্য খারাপ কুনতা না। আচ্ছা, তোমার কিতা বিয়া শাদি অইছে নি? না, আমার বিয়া শাদি অইছে না, কিন্তু দুইটা বাইচ্চা আছে। ই কিতা কও? তোমার দুইটা বাইচ্চা? ও, দুইটা বাইচ্চা। কার লগে মাতস গো? আসসালামু আলাইকুম, ভালা নি খালা? ওয়ালাইকুম সালাম রে পুত। তুমি না আমার কামলা ফুড়ির লগে কিতা করো? না খালা, আমি জিকাইরাম, তেরা করো নি। ও আচ্ছা, আচ্ছা। মিছা মাতইন কিতার লাগি? আপনে না জিকার করলা, কইলা যে তোমারে যে সুন্দর লাগে। কিতা? তাইন আমারে উঠিয়া আইয়া কইন তোমারে যে সুন্দর লাগে। কেনে বেটা? হ্যাঁ? ইগুরে তুমি সুন্দর কইতা কেনে? তোমার চকুত ঠাডা পড়ছে নি? ইগু আবার সুন্দর কুন দিন থাকি অইলো? ও না খালা, আমি এমনেউ কইছলাম আর। এমনেউ কইছলা? ওই আমি আর কইও না, আর কইও না, ইগু কামলা ফুড়ি, ইগুর লগে আর মাতার দরকার নাই তোমার। কেনে? কামলা ফুড়ি কিতা সুন্দর অইতে পারে না নি? কামলা ফুড়ি বা কামলা ফুড়ির লাখান থাকতো, তাই আবার সুন্দর কিতা, হ্যাঁ? আমি তো কামলা ফুড়ির লাখানও আছি, আমি কিতা পরিমণির লাখান আছি নি? পরিমণির লাখান তুমি অইতে কিতা চাইরায় নি? মাই গো মাই। আরে রে হুন, আমার ফুয়ার বন্ধু বান্ধব আইলে একটু তুই হরিয়া হরিয়া থাকিস, বুঝছস নি? তোমার ফুয়ার বন্ধু বান্ধবরে তুমি একটু বুঝাইয়া বুঝাইয়া দিও, যাতে আমার কান্দাত আইয়া ফেরফেরে না করে। কিতা তোর কান্দাত কিতা ফেরফের করতো? তুই যে সামনে গুড় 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 করস, তো তোর সামনে মাতাই দিবি। আমি সামনে গুড় গুড় করি, আমার অত সময় নাই গো সোনা, তোমার ফুয়ার বন্ধু বান্ধবের লগে বইয়া না গো, তোমার যে সুফা গো, তোমার যে সুফা, এমনে কইরে নি তুমি কুফা? চাচি, কথায় কথায় নানি আমারে কুফা কইবায় না। খালি যে কথায় কথায় আমারে কুফা আর লোকে কও, কুফার কাম আমি কিতা করছি, হ্যাঁ? তুই তো ফাড়ায়, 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 ফাড়ায় তোমার বন্ধুর ঘটনাটা আমি শুনাইছি, দেখা দাও। এ তুই কোন সময় আইছস? ও বন্ধু, আমি তো আইছি 4-5 মিনিট অইব। কোন বেটা? আইও খালার লগে মাতরাম। তোরে কিতা কইতাম আর কিতা মাততাম বুঝছস নি? তুই তো আমার কথা কুনতা হুনতে না, তোর বউ তো একবারে হুনেও না আমার কথা। কামলা ফুড়ি, কামলা ফুড়ি তোর বন্ধুর লগে কিতা বিয়ার মাত মাতিলা? ছি, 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 চাচি আমারে হেঙ্গা দিলাইরা। না গো খালা, আমি বিয়ার মাত মাতছি না। আমি তাইরে জিকার করছি, তোর বস কই? তো বস কই, তুই ডাইরেক্ট ঘরো যিতে কি? তুই কিতা আমার ফোন নিবি? দূর বেইমান, দূর বেইমান। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। ও গজবি মাতখান কিলাখান মাতলা হে। কত বড় বেইমান, ঠাটা পড়বো, শরীলো ঠাটা পড়বো। এই, আমি জিকাইছি না নি? মুখ সামলে মাত। আমার বাড়ির মেহমান, কিতা মাতস? জুতা মুখে দেওয়ার তো মাতরে রে। এই, আমার বন্ধু বে, কি জাত মাত মাতস? আমি বুঝলাম না, ঠাস করি উঠছে রে ভাই, চিল্লাই লইলিছে। ইগু অলা মাতিবি। হ্যাঁ? ইগু আমার লগে অলা মাতিবি। ইগু অলা তাবাজারি। তাবাজারি আমি, হে? কিতা? আমি তাবাজারি। আমারে আইয়া কইরা, "তোমার আজকে যে সুন্দর লাগে।" ওইটার লাগি আমি একটা কথা এই, ওইটা কানো কামাতে। পটাইতে আসলে মনে হয় পারছো না, না, পটাইতে আসলে। এই, তাইরে সুন্দর কইছস তুই? না বে বন্ধু, আমি তাইরে কইছি, ও ফুলর টবউ খুব সুন্দর। ইয়া মাবুদ, ইয়া মাবুদ, তো বেইমান কিতার লাগি হে? ইতার লাগি তো তোমার বিয়া শাদি অর না। আল্লায় নানি তোমার বিয়া সৌরা ঘুরাইয়া রাখি দিছইন, ঠাটা ফালাই দিছইন। ইয়া মাবুদ, ও দেখছস নি, ঠাটা ফালাইছে। আর ফরফর ঠাটা ফালাইছে। এমনি নি আমি অলক্ষী কুফা ডাকি। আচ্ছা, বুঝছি রে। এই, আয় রে বা, যে কামো যাইতাম আমরা, যে উদ্দেশ্যে, আয় যাই, আইও। আয়, আয়। এরাম গেটার দরকার আছে, এরাম গেটার। আচ্ছা, যাও, আল্লাহ, যাও, আল্লাহ, যাও। এই খালা। এরে হুনরা নি? ইয়া মালিক, শেষ। যাত্রা পথে বাধা। শেষ, আমার ফুয়া তো ফালাই গেছে। ইয়া আল্লাহ ভাবি, আপনে আর কুনু কাম করতে পারলা না। এমন এক সময় ডাক দিছইন, এখন যদি কুনু দুর্ঘটনা ঘটে। দূর হ, খালি দুর্ঘটনা ঘটে যেত। দৈর দরকার নেই। আমি দরকার ছাড়া আপনারে ডাকছি নি। অত কিতা গো মাই দরকার আছলো? তুমি আমার ফুয়ার এখন যাইবার সময় ডাকার দরকার আছলো নি কওছাইন? দরকার অইলে আমারে কইলায় না কেনে, কিতা দরকার তোমার? লাম্মা, কিতার লাগি ডাকছো একটু বুঝি না কেনে? কিতা জরুরি দরকার নি? জি অয়। কিতা? আমার ওষুধ শেষ। ও, ইগু তো জরুরি। হ্যাঁ? ওষুধ শেষ অই গেছে তোমার? ঔষধ শেষ অই গেছে গি, তে ইখান ফোনে কওয়া যায় না নি? ই বেটি আসলে ইচ্ছা করিয়া তোর যাত্রা পথে কুফা লাগায়, জানোস নি? আচ্ছা, তোমারে আমি কিতা কইতাম? অত সময় ঘরো আছলাম, ইখানটা কইলায় না কেনে আমারে কও চাইন? প্রত্যেকটা দিনে একটা লাগি ডাক দেও আর মাইজে বিভিন্ন কথা মাতইন। ওই, ওই গো সোনা, এখন বারইয়া যাইতা, ইয়া ভাবি। এই যে মুখ বন্ধ কর, সকলটা বেশি মাথাত দিস না। ইতা আঙ্গুল দিরে গো তুই। না, মাথাত তুলো, আরো মাথাত তুলো, লেজ দিয়া দিয়া তো মাথাত তুলছো জামাই, আর ওই, ওই গো সোনা, যে মাথাত তুললাম। এই, তোমরা তাইলে দম খাও কিতা? অত দিনে কুফা ফুরিয়ে বুঝছে। ইয়া মাবুদ, তোমারেও কিতা কইতাম? আমি গেছি গি বালা, বারই গেছি বালা, ভুল অই গেছে, কইছো না। পরে তো একটা ফোন দিলাইতাম আমার পাঠায়। তুমি কই বারই গেছো? তুমি তো এখনো বাড়ির ভিতরে রইছো। ইয়া বন্ধু, আমি তোর বাড়িত এই কোন বিপদো পড়লাম। তে তুই বাড়িত আছস কিতার লাগি? তোরে আমি কইছি না ফুসকুন পারে অপেক্ষা করতে? আমরার বাড়ির মাঝে কত কুসংস্কার আছে, ইতা তুই বুঝতে না। অয়, অয়। তোমার কথা কইছি না গো। তোমার নিয়ম নীতি মানিয়া চলতে অইবো, অখান কইছি। অখানউ তো আমি কইরাম, ও কইছি। আমরার বাড়ি কত নিয়ম নীতি আছে। কিতা করতাম আমি? কিতা করতাম? ও পুত, ও ভাইয়া, মালিক আয়। ও মা রে বাবা, তুমিও, তুমিও। 2টা মিনিট অনো বইয়া যাও। তুমিও বও বাবা, তুমিও বও। জিরাইয়া যাও। তো কুফা ছুটবো। বুঝছো নি? ওই, ওই, একটু জিরাইয়া বইয়া না গেলে অইবো নি? এটা দুর্ঘটনা ঘটবে। দূর মুখ বাজ, তুই মাতিস না। দেখছস নি? আমি কইছি না নি, এগু দিনে দিনে খালি বাড়েরু, খালি বাড়েরু। এই ফুরিরে আমি যতদিন পর্যন্ত কাম থাকি বিদায় না করছি, আচ্ছা, ফু দিতা নি, দিলে দিলাও। ভাবি, আর কত সহ্য করতায়? না, আর সহ্য না আমার, আমার একবারে সহ্যর বারো অই গেছে। বিরক্ত লাগে। তোমার হরিরে নানি একটা শিক্ষা দেওয়া লাগবো। কিলা শিক্ষা দিতাম? আও তুমি আমার লগে। তোর লগে কই দিতাম? যাই না তারার কান্দাত। আগে তারা যাউক্কা গি, পরে। আচ্ছা। ও বেটা, তুই আবার আগে তোর ফু দে, তোর বিয়া শাদি অর না রে বা, কোন কুফা লাগাইছস, আল্লাহ মাবুদে জানইন। ওই, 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 ঠিক আছে, আমি ঠিক আছে রে বাবা। অন যাই? ওই যাও, আল্লাহর হাওলা যাও। যাও। যাই গে খালা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতার আম্মা কইলে? কিতার আম্মা কইলে? কই আম্মা কইছি? কোথায়? ফি আমানিল্লাহ কইছি। ও, ফি আমানিল্লাহ। ও, যাও, আল্লাহর হাওলা। আম্মা, ছোট মুখে বড় কথা, আমি আর সহ্য করতে পাররাম না। আপনে যেটা কররা না, ইটা কুসংস্কার। হ্যাঁ? কিগিয়ে কইছে কুসংস্কার? হ্যাঁ? ফইদাদার আমল থাকিয়া ইতা আমি মানিয়া আইরাম। আর তুমি কইলে অইবো নি কুসংস্কার? আচ্ছা গো চাচি, অউ যে ভাইসাব বারইয়া যাইবার সময় যুদি কেউ সামনে দি আটিয়া যায়, তুমি উঠিয়া কও আমার ফুয়ার আগ কাটি দিছে। খালি কলসি যুদি আমি ঘরর সামনে রাখি দিলাম, তো উঠিয়া কও অউ কুফা লাগাইছে, ঘরর আয় উন্নতি অইতো না। এখন যে আইজকে যে ভাইসাব যে বারইয়া গেছইন আর ভাবিয়ে যে ডাক দিলা, এখন যুদি কুনতা দুর্ঘটনা না ঘটে, তো কিতা? আর যুদি দুর্ঘটনা ঘটে, তো কিতা? যুদি দুর্ঘটনা ঘটে, আপনে আজকের বাদ থাকি আমরারে যা কইবা আমরা তা হুনমু। যুদি কইন উঠো, আমরা উঠমু, যুদি কইন বও, আমরা বইমু। আর যুদি দুর্ঘটনা ঘটে না, আজকের বাদ থাকি ই বাড়িত কুনু ধরনর কুসংস্কার, অন্ধবিশ্বাস চলতো নায়। চলবে না। চলতো নায়? না। আচ্ছা, দেখতাম। মনো মনো থাকবো নি আম্মা ইখান আপনার? আচ্ছা, মনো। পরে কিন্তু খরতার এদিক সেদিক করতে পারতা না আম্মা। না, না, করতাম না। ও মনো থাকে যেন। মনো থাকে। আট। যুদি দুর্ঘটনা ঘটে না, আমারে আইছইন হিকাইতা করিয়া। ইতা কুসংস্কার, আমারে কইলে আমি মানমু না কিতা? তুমরার কথায়, চেংরা ফুরিন্তর কথায়, আমি ফইদাদা আমল থাকি আমি ইতা হুনিয়া আইরাম, হিকিয়া আইরাম, আর তুমরার কথা আমি হুনিলিমু। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনে দেও মোল্লা না? জি, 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 চিনিলিছইন, চিনিলিছইন দেখা যায়। আচ্ছা, কুনু সমস্যা নি আপনার? জি অয়, আমার সমস্যা আছিল, আমি কিতা অনো কইলিতাম নি? কুনু অসুবিধা নাই। আমার নাম হুনছইন তো দেও মোল্লা। জি, জি। আমি ঘরো বইয়া তেতই গাছ, ডেউয়া গাছ, ইতার ভূত আমি ঘরো বইয়া ছুটাইতাম পারি। আপনার বাড়িত যুদি কেউর যুদি ভূত লাগে না নি, দেও ভূত লাগে, আমি তো মনো করউক্কা দেও মোল্লা। অনো থাকি আমি ফোনে ফু দিমু, দেও ভাগবা। দেও মোল্লার নাম হুনলে না নি, দেও তা কই না, বুঝছইন? খালি যুদি মান্দা গাছ, মান্দা গাছর ভূত যুদি অইয়া থাকে, বুঝছইন? ইতা তো একটু ডেঞ্জারাস। ইতা অইলে আমি সরাসরি মনো করউক্কা গিয়া উপস্থিত অওয়া লাগে। কান্দাত গিয়া ফু দেওয়া লাগে, আর নাই কিছু জরি জারি আছে, কিছু দুল ফড়া টুল ফড়া আছে, ইতা দেওয়া লাগে, কান্দাত গিয়া সরজমিন যাওয়া লাগে, গিয়া উপস্থিত অওয়া লাগে। অত ক্ষমতা নি আপনার? আবার জিগাইন। ও তো আপনে মিজাজ গরম করিলিতা। আমার সম্বন্ধে আপনার ধারণা নাই, আবার আপনে আমার সামনে আইছইন, আইয়া কইরা আমি দেও মোল্লা নি। না, আমি জিগাইয়া শিওর অইরাম। আর আমার ভূত পেরতর কুনু ফাংশন নায়, আমার অইলো অইন্য এক ফাংশন, বুঝছইন নি? বুঝিলিছি। তাইলে আপনে লন্ডন যাইতা চাইরা, লন্ডনর লাগি ট্রাই কররা, আর লন্ডনর ভিসা অইবার দেয় না, ভিসা ফিরাইলা। ইটা নানি? ইটা এক ধরনর পেরতনি, জনাব, আমার কথা বুঝুক্কা। আপনে যুদি লন্ডন যাইন, তে পেরতনি লাগবো কার লগে? আপনে অত সুন্দর হ্যান্ডসাম একজন পুরুষ, এর লাগি আপনারে পেরতনি যাইবার পথে বাধা দেয়, আপনারে আটকাইয়া রাখে যাতে আপনার লগে লাগালাগি করতো পারে, বুঝছইন? পেরতনি লাগাল পাই দিছে। জি না, ইটাও নায়। ইটা কুনতা নায়? জি না, ইটা কুনতা নায়। তাইলে আমি শিওর, ব্যবসা বাণিজ্য। ব্যবসা বাণিজ্য, মনে হোক আপনে লাখ লাখ কোটি কোটি টেকা খরচ কইরা ব্যবসা সাজাইরা, বুঝছইন নি? এই ব্যবসারে আগুয়াইবার দিত নায়, এই ব্যবসারে আগুয়াইবার দিত নায়, ব্যবসাত বাধা দিব। ইটা এক জাতর ভূত আছে, বুঝছইন নি? জিন ভূত, ইটা একটাই, ইটা ব্যবসা অইবার দেয়ও না, বুঝাইতা পারছি? জি না, আমার ইও সমস্যাও নাই। তাইলে আমি শিওর, পলিটিক্যাল কুনু বিষয়, নেতা অইতা চাইরা আপনে। আপনে নেতা অইতা চাইন, আপনার পিছনে মনে করেন লাখ লাখ মানুষে আপনারে বালা পায়, ঠিক আছে? যেদিন আপনে চিন্তাধারা করেন বড় ধরনর প্রোগ্রাম করতা, মিছিল মিটিং করতা, ইদিন আপনার মিছিলো মানুষ নাই। ইটা একটা এক জিন্নাত আছে, আটকাইলায়, মানুষ রাস্তাত আটকাইলিবো, বুঝছো নি? আরক পথ দেখাই আরক নেতার বাড়ি বায় লইয়া যাইবো। ইটা ফিরানি জি না, জি না, জি না, জি না, আমার ইটা কুনু ব্যাপার নায়, আমার অইন্য ব্যাপার। মারাইলিছে। আপনারে অত সমস্যার সমাধান আমি দেখাইয়া দিলাম, ইটা কুনতাও নায়। তাইলে কিতা দুনিয়াবি কুনতা নায় নি? আপনে কিতা পরকাল লইয়া মাতরা নি আমার লগে, না পরকাল লইয়া কুনু চিন্তাধারা কররা? জি না, দুনিয়ার স্বাদও আমি অখনো বুঝলাম না, আর আপনে কইরা আমি পরকাল লইয়া ভাবরাম। আপনে কিতা মাতরা আমি বুঝলাম না। ইয়া, কুনু সমস্যাও নাই যুদি না আপনার, তে আপনার সমস্যাটা কিতা? আপনে তো আমারে কইতে অইবো কিতা বিষয়। ইয়া আল্লাহ, আমার একটু বিয়া শাদির ব্যাপার। ও আচ্ছা, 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 বুঝছি, বুঝছি। বিয়া শাদির ব্যাপার, নায় নি? জি, জি, জি। আপনার ছেলের না আপনার মেয়ের? ই কিতা কইন? আমার ছেলে মেয়ে নাই তো আমার, আমি এখনো বিয়া করছি না। সর্বনাশ। মস্তিষ্ক রেখা নানি বড় ডেঞ্জারাস একটা বিষয়, জানোইন নি? যুদি কেউর আতো মস্তিষ্ক রেখা না থাকে, তার ব্রেইনে কাম করতো না। আমার তো মস্তিষ্ক লোন না, আপনে যে বিয়া করছইন না এখন। আমি তো কই মনে হয় আপনার বাইচ্চা কাইচ্চা, শিয়ান সক্কল। এরার সম্বন্ধ কুনতা মাতরা। বিয়া ঠিক আছে না? জি, জি, আমি তো অখান লই আপনারে আমি মাতাইরাম, জিকাইরাম। বিয়া অয় না? জি না, আমার তো বিয়া অয় না। কিতার লাগি? সমস্যাটা কিতা? বুঝতাম পারলাম না। কইন্যা দেখা যাইন নি? ও যাই, গেলেও বাধা পড়ি যায়। সর্বনাশ, সর্বনাশ। চিন্তার বিষয়। একটা কিন্তু তো অবশ্যই আছে। কিতা থাকতো পারে? ভূত পেরতে তো বেশি বিয়া শাদিত বাধা দেয়। পরি। পরিয়ে কিন্তু বিয়া শাদিত বেশি বাধা দেয়। জি অয়, জি অয়, আপনে ঠিক কথা কইছইন। ঘুমর মাঝে আমারে কিতাইয়া জাতা মারি ধরে, আর খালি জাতাইলায়। ঘুমো জাতাইলায়? সর্বনাশ। ইয়াল্লা জনাব, আপনে একজন জ্ঞানী গুণী, একজন সুস্থ সবল মানুষ। আপনে যে একটা বুকামি কররা, কউক্কা চাই। আপনে আটরা আগে আগে লাল পোশাক পিন্দিয়া, আর আপনার পিছনে আটের কিতা জানতানি, নীল পরি। আপনার লগে তো নীল পরি লাগি গেছে। আপনার বিয়া শাদিত তো বাধা দেয় এই নীল পরি। আপনে ইতা কিতা কইরা? হায় রে বাবা, আপনে তো বুঝরা না বিষয়টা। আপনে যে এখনো সুস্থ সবল ভাবে মার কুলো দুনিয়াত যেনে বাঁচিয়া আছইন, টিকিয়া আছইন, শুকরিয়া আদায় করউক্কা। কুন বালা সুযোগে নানি আপনারে পরিস্তান নিবোগি। ইতা কিতা কইরা? দুনিয়াত তনে পরিস্তান লইয়া যাইবোগি। আপনে কুয়াই থাকবা, কইতা পারতা না। পরি অকলর মেলো হনো ঘুরাফিরা করবা, আমরারে আর পাইবা নি, আদম জাতরে চিনবা নি? ইতা কিতা কইন? ইতা কিতা অলা ঘটে নি দুনিয়াত? অহরহ ঘটে, আর ঘটছে। আপনে জানবা নি না জানবা। মাঝে মধ্যে জানইন না, বউত মানুষ গুম অইগেছে, নাই অইগেছে, এই সেই। ইতা তো পরি টরি লাগাইল থাকে নেগি। ইয়া আল্লাহ, তে অখন ইটার সমাধান কিতা? সমাধান তো অবশ্যই একটা আছে, কিন্তু সমাধান যেনে করতাম, আমার তো সময় থাকতে অইবো জনাব। আপনে তো জানইন দেও মোল্লার সময় নাই, 1 সেকেন্ডরও টাইম নাই। অউ যে আপনার লগে উবাইয়া যাই মাতরাম, ই সময়টা আমার নাই, আমি এক জাগাত রুগী দেখাত যাওয়া লাগে। আর টেকা পয়সা খরচ করতা পারবা তো? জি, জি, টেকা পয়সা খরচ করতাম। আপনি আমার একটা একটু বড় অঙ্কর যদি টেকা পয়সা কিছু লাগে, কিছু জিনিস আনানি লাগে বাহির তনে, বিদেশ তনে আনানি লাগে, কিছু খালি টালি, ইতা পারবা তো? ও, জি, জি, জি। ইটা আমি খরচ করতে দিতাম পারবো। একবার যাইতাম আছলাম, বিকালে যাইতাম, আপনে আমার লগে আউক্কা। কই যাইতাম? লাখ 50 হাজার যদি খরচ হয়। ও খাটুনা একটা মুজি ধরছিল, আর পড়ি গেল। তো পড়তো না নি, ঠিক মতো কামলা করে কি পানি উনি দেয়নি, দেয় না তো। তে আর কিলাখান বাঁচতো, কও চাই। ইস, গাছটা মরি যাবে। কিতা গো? কিতা অইছে? একজনে আরকজনে ঠেলাঠেলি করো কিতা? কিতা কইতে আইছো কইলাও? আম্মা। হ্যাঁ? ফোন আইছে, তাইন অ্যাক্সিডেন্ট করছে। কিতা? আমার ফুয়া অ্যাক্সিডেন্ট করিলিছে? তুমরা দুইজনর কারণে, মাই গো মাই, কইছলাম না নি, তুমরা পথর কাটা অইও না, কুসংস্কার কইছলা ই সময়। অখন কিতা? অখন কিতা? তুমরা দুইওগুরে, আমার ফুয়ার খালি কুন্তা অইবো, তে তুমরা দুইওগুরে আমি ঘর থাকি গর্দনা ধরিয়া বার করি দিমু কইয়া দিলাম। কাল নাগিনী নকল কুনানোর। আমি কইলে আমার কথা মজা লাগে না, রানী বুড়া মানষর কথা দাম দেও না, যেতা মুখে দেও তা মাতো, আমার আবার আমার লগে আবার চ্যালেঞ্জ লও, হ্যাঁ? চ্যালেঞ্জ লও আমার লগে। বুঝছি নি, হাছা হাছা দুর্ঘটনা ঘটি যাইবো। তে ঘটবো না নি তে, তুমরা দুই অলক্ষীর কারণে ঘটছে, কুফা কখন যাও আমার চোখের সামনে থাকি বারইয়া। যায় না কেনে বে? আল্লায় জানে আমার ফুয়া গুতার কিতা অইছে, খবর লই গিয়া। আল্লাহ, আমার ফুয়া গুতা আয় না কেনে রে বাবা? আম্মা, আপনে তো টেনশন করবা না, বাদে আপনার শরীর খারাপ করবো। কুফা বেটি না, আর মাতিও না তুমরা কুফা বেটিতে। আর মাতিও না। কুফা, কুফা, ইয়া মাবুদ, আমরার বাড়ি কান একটা সার্কাস বাড়ি অই গেছে, বাসিন্দা অকল। কেনে বেটা পুত, কিতা অইছে? আমি ফোনরি কইলাম কিতা, তুমি তান বাপরা কিতা চিন্তাধারা করো? তোর বউয়ে কইছে বে, তোর বউয়ে কইছে অ্যাক্সিডেন্ট করছস তুই। আমি তুমারে কইছলাম না আমি অ্যাক্সিডেন্ট করছি? কইছে আমরার গাড়ি অ্যাক্সিডেন্ট অইছে। তো আমার কিছু অইছে নি? নাইলে তো কইলাম না আমার কিছু। তুমার কিছু অইছে নায় নি? ঠিক আছে। খাড়া। আম্মা, কথা কিতা আছিল? কিতা আছিল? যে কুনু ধরনর দুর্ঘটনা ঘটলে আপনে যা কইবা আমরা তা হুনমু, আর যদি কুনু ধরনর দুর্ঘটনা না ঘটে তানর, তে আমরা যা কইমু আপনে তা হুনবা। মানে কুনু ধরনর কুসংস্কার ই বাড়িত চলতো নায়। এখন কিতা? ও, কইছলা। ও বেটা পুত, তোর মন বেজার কিতা লাগিয়া? চাকরি গেছে গি আজকে। চাকরি গেছে গিয়া? আমি কইছলাম তো, কিতা গো? আগে তো লম্বা লম্বা মাতলায়, দেখছো নি কুফা লাগাইছো কিলাখান? আমার ফুয়ার চাকরিটা পর্যন্ত খাইলিছো, অ্যাক্সিডেন্ট থাকি বড় অ্যাক্সিডেন্ট ঘটাইছো। আর মাততায় নি কুন্তা দুইজনে? মাই গো মাই, যে তাল মানছো দুইজনে, হ্যাঁ? ইয়া আল্লাহর গো মাই, আমার কথা আনতা। আর মাইজি কইস না, আমি কতদিন থাকি কইছি যে এই কুফা ফুরির লগে থাকি থাকি তোর বউ কুফা অই যার গি। আমি কইছি এই ফুরিরে কাম থাকি ছাড়ানি লাগি, তোর বউর কারণে আমি ছাড়াইতাম পারি না। তাই কিতা কয়? কয় আমার অউ সমস্যা অইবো, অউ সমস্যা অইবো, কামর মানুষ পাইতাম না, কামর মানুষ পাওয়া যায় না গো মাই, বিশ্বাসী মানুষ পাওয়া যায় না গো। অখন অইছে নি? অইছে নি? আমি, ও বেটা, কিতা কস বিড় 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 করে? আমার কথা শেষ করবার দে। আমি যাইরাম কবিরাজর বাড়ি। গিয়া তো লাগে বালা তাবিজ উবিজ আনরাম। এই যা এখান থাকি। যা কুফা অকল কুনানোর। হারামজাদি অকল কুনানোর। ও দুইটার লাগি আমার ফুয়ার কুফা লাগছে। হাই গো মাই, মাই গো মাই, আরো যা রে তুই ঘরো যা, আমি গিয়া তাবিজ লইয়া আই। বুঝলাম, লইয়া গেছে। ইয়া, কোন মুসিবতের মাঝে পড়লাম। হায়, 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 দেও। বাপ রে। হায়, দেও মোল্লার নাম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। ওয়ালাইকুম। আসসালামু আলাইকুম। দেও মোল্লার নাম হুনলে, বুঝছো নি বাবা? দেও মোল্লার নাম হুনলে এই পরগনার মাঝে ভূত, দেও, তা তো দূরের কথা। তার বংশ নির্বংশ। বুঝছো নি? নাম হুনছি তো। দেও মোল্লার নাম হুনছি। ইখানো কারে দেওয়ে ধরছে, ভূতে ধরছে, বুঝলাম না, আম্মা। ও, দেওয়ে ধরছে না নি? তে আমারে আনলা কেনে? ইয়া আল্লাহ মালিক, আমার ফুয়ার কুফা লাগছে। একবার অ্যাক্সিডেন্ট করাত গিয়া কুত্তা মরিয়া হে বাঁচি গেছে গিয়া, অখন চাকরিটা গেছে গিয়া। সর্বনাশ, সর্বনাশ। বাবাজি, শনির দশা। প্লিজ বাবা, আতখান দেখি। দেখো, দেখো, আতখান দেখো, বাবা। অমঙ্গল, অমঙ্গল, বাধা, আপত্তি, বিপদ। এই যাও গা। শনির দশা, বাধা, আপত্তি, বিপদ। কি কইছে? আপনি হিন্দু না মুসলমান? আমি মুসলমান, মুসলমান। গেটআপে তো মুসলমান লাগে। জি, জি, জি। নামাজ পড়েন নি? পড়ি, মক্কা মানুষের কামে কাজে তাই তাড়াতাড়ি লইয়া ব্যস্ত থাকে, সকল সময় পড়তাম না। পারো না। বাদে কাজা পড়ি। বিজি মানুষ, বিজি মানুষ। কিতা মাততাম রে গো মাইজি, খালি কুফুরি কথা বিশ্বাস করো তুমি। ওই যে মোল্লা লইয়া আইছো, তাইর নামে তো দেও মোল্লা, কিতা মোল্লা কি করুন তাই? কামে তো কিচ্ছু নাই। জনাব, আপনার কিন্তু ধারণা ভুল। আপনে যতটা কথা কইছইন না, সব রং। আপনার কথা কিন্তু একুরেট নায়। কিতা একুরেট নায় আমার কথা? আপনে তো মোল্লাও নায়। মোল্লার বেশ ধরিয়া সব কুকর্ম কররা, মানষরে প্রতারণা করিয়া চলরা। নিজর সংসার চালাইরা প্রতারণা করিয়া। আন্দাজি যেটা মুখে দেয় ওটা মাত। আর তুমি তো গো মাই আমার এখন কথা হুনো না। কথার ফার্স্ট পার্টি হুনলে লাস্ট পার্টি হুনো না। আমার চাকরি গেছে, ভালা কথা, চাকরি তো গেছে। কত টেকা বেতন পাইতাম? 20,000 টেকা বেতন পাইতাম। কুফা লাগছে তো, কুফা লাগছে, লে চাকরি গেছে বাবা। আবার মাতরা নি আপনে? 20,000 টেকা চাকরি গেছে, কিন্তু আল্লায় তো 35,000 টেকা চাকরি পাওয়া গেছে। 60 ফিরিয়া আইছে, 60 ফিরিয়া না, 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 আমার তুই না, 60 ফিরিয়া আইছে। আম্মা, এখন কিতা? আর কইবা নি আমারে আমি সংসারর অলক্ষী?